เสียงได้ยินหรือยังบ่ฮู้นี่ ตะกี้น่าจะบ่ได้ยิน และถือโอกาสได้ถวายความเคารพครูบาอาจ๋ารย์ตวย แล้วก็เจริญพรศรัทธาญาติโยมตังหลายกู้ผู้กู้คนตวยเน่อ วันนี้ได้ปะได้ปบกั๋นกับพระอาจ๋ารย์ พระมหาบวรวิทย์ รัตนโชโต วันอังคารตี้ 11 มีนาคม 2567 นะ สายแรกมาแล้ว เร็วขนาด แม่แก้ว ฮะ แม่แก้ว ฮัลโหล เจ้า วันนี้สด เริ่มสด ฮะ วันนี้สดแหละ วันนี้สดขนาด เอาวันนี้นะ สดแต๊ๆ เลยบ่ ตะคืนโลก ตะคืนงานหนัก ฮะ ตะคืนงานหลาย โอ้ ทำบ่ตันกะตะคืนอะ งานหนัก อยากหื้อบอกว่าสด อย่า นี่เนาะ มัน พู้นน่ะ สดแต๊ๆ วันนี้สดเลย มันสดแฮงอย่า เออ สดแฮงไปอย่าตะคืน สดจะได้หรอ สดก็สดแฮงไง เอ๋เนาะ เออ แล้วก็นั่งฟังอะกะ เออ นั่งต๋ำนั่งฟัง ต๋ำฟัง แหม กำเดียวก็ได้ยินเสียงตั๋ว กำเดียวก็ได้ยินเสียงวัดปทุมพร วัดอะหยังวะ เออ นั่งเหลียแฮง วัดหลังโก้น หัวนอนดีกว่าเว้ย นอนฟังเอาสบายดี หลับสบาย หลับเต๊อะ นอนเต๊อะ เออ บ่หลับ จะว่า บ่หลับ นอน เออ ถ้านอนฟังก็สบาย เจ้า เออ นอนพลิกซ้ายพลิกขวา เดี๋ยวนะ พระอาจ๋ารย์ เจ้า สบายใจ๋ละอี้ สบายใจ๋ละ เดี๋ยวไปโรงพยาบาลมีหยังแล้ว เดี๋ยวนี้ กะ เออ นี่ เจ้า อานิสงส์หันทันต๋า เรียกกับปกตินะ เดี๋ยวนี้ ดู เนี่ย คนเฒ่าหลายๆ คนน่ะ เออ ฟังไว้เน่อ สบายแล้ว เดี๋ยวนี้พระอาจ๋ารย์จ้วยแม่แต๊นี่นะ มันบ่เครียด ปัญหาก็คือศรัทธาบ่เครียด แม่นน่ะ บ่เครียด มีความเครียดเนี่ย เดี๋ยวนี้นับ 5 เดือนก่อนนะ โด น่ะ เออ น่ะ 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 เปิ้นว่าอันถ้าจิตใจ๋ผ่องใส จิตใจ๋สบาย ปล่อยวางอย่างใดทุกอย่างมันเบาลงหมดอะ เออ น่ะ โอ้ สบายใจ๋ดีนี่นะ เหมาะ เนี่ย เหมาะกิ๋นก๋าลำ หลับก๋าม่วน แม่นน่ะ มันสบายใจ๋ หลับดีเด้อพระอาจ๋ารย์เด้อ เออ หลับเต๊อะ หลับดีนี่เป๋นบุญละ เออ ก็หมดสัก 10 โมงนี่นะ ลู่ละ ลู่หลับละ กั๋นหลับกับคุณน่ะเที่ยงมาเด้อ ตื่นนะ เจ้า กั๋นตื่นมา มาได้อัน ข้าวกิ๋นหยัง เที่ยวหยัง เก็บข้าวเก็บของหยัง 2 โมง ลู่หลับมาปุ้น 4 โมงก็ตื่น เดี๋ยวอันตื่น ตื่นเที่ยงนี่คือเที่ยงหยัง เที่ยงคืนก็เที่ยงวัน เที่ยงวัน ฮะ 10 โมงทับ หลับ 10 โมงไม่วัน มาตื่นเที่ยง อ๋อ ไม่วัน น่ะ ไม่วันนี่หลับสองเวลาน่ะ เจ้า เดี๋ยวนี้ จั่งว่าสบายใจ๋นี่นะ เจ้า แล้วเมื่อคืนนี่อาจ๋ารย์จบได้นั่นน่ะ ถ้ามันจิตใจ๋มันบ่มีหยังมา อันเนี้ยคือขุ่นมัวได้เนี่ย บ่มีอันขยะ บ่มีอันสนิม บ่มีขี้เมี่ยงหยังอยู่ในใจ๋เนี่ย มันเบาจะต๋าย โอ้ ไปเนี่ยวันตี้ เนี่ย อัน 4 ตี้ 5 นี่ ตี้ 5 ไปตรวจหยังหมด ปกติหมด เดี๋ยวนี้นะ โด อ๋อ นี่หลายคนนี่เนี่ย เป๋นนี่นะ โอ้ย แม่สบายใจ๋ แม่ดีใจ๋ย่อง เป๋นดีสบาย โอ้ เหมาะอกเหมาะใจ๋เงาตรงนี้ เหมาะใจ๋ เนี่ย เปิ้นฮ้องว่าอันบุญฮักษา บุญฮักษา บุญก็คือตั๋วตี้เฮาตังหลายนี่สะสมเองนั่นน่ะ น่ะ บุญแต๊นี่นะ บุญขนาดอะ ฮักษา พยายามทำจิตใจ๋หื้อผ่องใสไว้ จะไปขุ่นมัวอย่างมัน จะไปเครียด จะไปเศร้าหมองอย่างมัน เสียเวลามันได้ โอ้ มีก๋านจะเศร้าจะหมองอะ ขนาดอยู่คนเดียวนะ ตังวันนี่นะ เจ้า มีก๋านอะ นั่นน่ะ อยู่นั่นกะ นั่นน่ะ อยู่คนเดียวน่ะเหมาะ มีใผยุ่งดิ เออ เหมาะสบาย จั่งว่าน่ะ ก็หลับวันสองเวลาก็น่ะ อันนี้ถือว่าเป๋นโอกาสอันดีนะ เออ น่ะ โอกาสดีละ เออ สบายว่ะ โอ้ ตั้งว่าฟังอาจ๋ารย์นี่สบายเนาะ สบายใจ๋เนาะ เนี่ย ก็ปรารถนาอยู่แค่เนี้ยเจ้า ชีวิตของคนเฮาเนี่ย เจ้า ปรารถนาอยู่แค่เนี้ย สุขภาพแข็งแรง สุขภาพก๋ายแข็งแรง สุขภาพจิตเข้มแข็งเนี่ย โอ้ย ปอละ นะ โอ้ แล้วแม่ตึงปงน่ะ ตี้ว่า ตี้เอาไปตี้ว่าน้องเขยต๋ายน่ะ เจ้า ตี้บ่ได้ไปทำบุญเฮือนน้องเขยสักกำ เออ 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 ไปโรงพยาบาล อีแม่นอนเอาลุกบ่ได้ แม่ปงเลยอะ แม่ว่า เออ ไปก็ไป ไปดี ไปเฮือนทรมานอีหนอ ไปเฮือนได้ลูกได้ตุ๊กนี่กะ เลียด นอนเลียดจ๋างอะ เจ็บแสบตำอะ เจ้า ก็พยายามฝึกไว้ ฝึกก๋าย ฝึกจิต ฝึกหยังไว้ หื้อเข้มแข็ง ดีละ เป๋นก๋ำลังใจ๋นะแม่เน่อ เจ้า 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 สาธุ เป๋นก๋ำลังใจ๋นะ สาธุเจ้า เจ้า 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 คนเฒ่าหลายคนเนี่ยนะ พอยามแก่ยามเฒ่ามาเนี่ย กึ๊ดแต่อันเรื่องหมอนัดนะ กึ๊ดแต่เรื่องกิ๋นยา อยู่หั้นนะ เนี่ย หมอเปิ้นถึงว่า หรือว่าโรคบางโรคเนี่ยนะ มันเกิดจากใจ๋ บางโรคเกิดจากก๋าย กับอันเฮาอู้กั๋นมาตลอดนะ ศรัทธานะ ว่าถ้ามันโรคมันเกิดจากก๋ายเนี่ย เฮาก็ดูเป๋นส่วนๆ ว่ามันเกิดจากหยัง เกิดจากฤดูก๋านแปรเปลี่ยนกา ฮ้อนเกินไป หนาวเกินไป เนี่ย หรือว่าเปียะเกินไป มันก็เยียะหื้อสุขภาพก๋ายแย่ มีโรคภัยไข้เจ็บเหมือนกั๋น เปิ้นว่าเป๋นกฎแห่งฤดูก๋าน เป๋นกฎแห่งธรรมชาติ โดยเฉพาะธรรมชาติตี้อันเกิดจากสภาพแวดล้อมตี้เฮาอยู่นี่นะ อันเนี้ยหันชัดเลย เฮาบริหารก๋ายเฮาได้ บริหารจิตเฮาได้ นั่น โรคภัยไข้เจ็บบางโรคเกิดจากฮ้อนจัด หนาวจัดนะ มันก็เกิดขึ้นได้ ฝุ่นจัดเนี่ยนะ เกิดขึ้นได้ หรือโรคบางโรคมันเกิดจากอันพันธุกรรมเนาะ ป้อแม่ปู่ย่าตายายเกยเป๋นโรคอะหยังมา ก็โอกาสจะเป๋นโรคอันนั้นก็มี แต่พระอาจ๋ารย์ก็อยากจะจวนศรัทธาตังหลายกึ๊ดดูว่า ต่อหื้อมันเป๋นพันธุกรรม เฮาสามารถตี้จะเยียะหื้อเนี่ยมันหนัก จากหนักก๋ายเป๋นเบาได้ เปลี่ยนแปลงได้นะ หายได้ เปลี่ยนแปลงได้ เบาได้ เพราะหยัง เพราะว่าพันธุกรรมบางทีเนี่ยมันมีสิ่งสนับสนุน เปิ้นอยู่ในสภาพแวดล้อมเดียวกั๋น กิ๋นอาหารเหมือนกั๋น นิสัยใจ๋คอเหมือนกั๋น อากาศเหมือนกั๋น เนี่ยนะ ก็มีโอกาสตี้จะเป๋นโรคภัยไข้เจ็บอันเดียวกั๋น แต่ถ้าเฮาปรับเปลี่ยนเหีย ปรับเปลี่ยนเหียว่าอันใดมันจะเยียะหื้ออัน เฮาปรับเปลี่ยนพฤติกรรมหยังหื้อมันดีลงเบาลงเนี่ย เฮาก็สามารถตี้จะปรับเปลี่ยนด้วยตั๋วของเฮาเองได้ อันเนี้ยประก๋านตี้นึ่ง ประก๋านตี้สองก็ดูนะ สุขภาพร่างก๋ายจะได้แข็งแรง เจ้า แม่จันดี เจ้า ไหว้สาเจ้า สาธุ ไหว้สาเจ้า คืนฟังเทป อะหยังตี้ไหนแม่ได้ โอ้ สมัยน้องวันชนะน้อยๆ ปู้นแล้วนะ เดี๋ยวนี้เป๋นบ่าวละ น้องวันชนะยังใจ๋เป๋นละอ่อน ยังเป๋นเมาจัก 4-5 ขวบนี่ก้า เจ้า มันอู้ยังบ่ใค่นี่เตื้อ ฟังมาเมินแล้วน้องวันชนะนี่ ฟังตั้งแต่แรกละ แต่นี่เป๋นบ่าวละ เฮียนนัก อ้าว ให้เป๋นก๋านเฮียนฮู้แต๊ จะเฮียนนัก เฮียนพิเศษ เป๋นหนุ่มแล้วเนาะ เจ้า เป๋นหนุ่มละ เฮียนพิเศษตวยหยังตวยเจ้า แต่ก็ฟังทุกวันอยู่เหมือนกั๋น ไปไหนจ๊ะอีกอะ แต่คืนนี้เอกสารถมหน้าถมต๋า อ๋อ บ่ได้ไปไหนเลย บ่ได้ไปไหนอะ เอกสาร เอกสารนัก งานนัก งานยุ่งเนาะ วันนี้ก็ปลีกเวลามาก่อนวันนี้นะ ขอสักชั่วโมงอย่างเนี้ย อาจ๋ารย์แม่จะอู้ฟัง เจ้า มีเรื่องหั้นละ มีเรื่องหั้นมา จะมีเรื่องกับตุ๊เจ้าหั้นมา อันบ้านก็หัวเป๋นโสดกั๋นสองคน ไปวันก่อนน่ะ ตกมันผูกเปิดกั๋นมา ต๋ายแล้ว อาจจะปืนฟวดใส่กั๋นก็ว่าจะได้ฮู้ มาแล้วต๋ายไปคนนึ่งอีกแล้วนะ เปิดกั๋นมานะ วันก่อน 2 ปี อ๋อ ต๋อนตี้เปิ้นมาครั้งแรกบ่ต๋าย เออ แต่ว่าจะปากั๋นมาหาหมอนะ มันต๋ายก๋างตางเนี่ยกะ เออ แล้วมีโทรศัพท์กะ ก็บ่ฮู้เขา เขาบ่พกก็ว่าจะได้ เข้าป่าอี้ เนาะ ก็สงสัยอันนั้นจะเป๋นสัตว์เป๋นหยังเข้ามาเนาะ เนาะ ปืนมันกิ๋นคนหัวเนาะ นี่ก๋ายเป๋นสัตว์เป๋นหยังเข้ามากะ อย่างตี้ว่านะ กรรมเวร เดี๋ยวนี้เปิ้นปิดศพไว้ก่อนนี่นะ วัดเปิ้นหั้นเปิ้นจะมีงานตรงน้ำพระธาตุนี่นะ อ๋อ เจ้า เปิ้นปิดศพไว้ก่อนนะ คนตี้อันนั้นน่ะ เปิ้นส่งตำรวจแล้ว เปิ้นห้ามประกั๋นอี้วะ มาห้ามประกั๋นแม้แต่บาทเดียวอี้ ไปตวยกั๋นนี่เต๊อะนะ เออ ไปสองคนเขาน่ะ เตียงอิดแต๊ะตี้เอนี่นะ ก็เป๋นก๋ำลังใจ๋หื้ออัน เออ เนาะ บาง มันก็ห่วงนี่นะ อัน ครับ แม่บุญนักโทรบอกแม่ตะวา คนเปิ้นก็บ่ได้เจตนาก็มี บางทีกรรมตวยเวรตวยหยังตวยหลายอย่าง มือเคราะห์จะปะเนาะ เจ้า ก็เป๋นก๋ำลังใจ๋ตึงสองฝ่ายนั่นน่ะเนาะ แต่ เปิ้นฮ้องว่าโดยวิถีกรรมนี่มันยากตี้จะมีใผไปห้ามไปปรามไปเบรก ไปหยุดไปยั้งได้อะเจ้า เฮาก็ได้อัน จะได้เฮาก็บ่ได้ฮู้ตวยเนาะ เจ้า ของเกิดธรรมสังเวชแค่นั้นน่ะ มีหยังอะเนาะ จะไปเศร้าหมองตวยก็แล้วกั๋นนะเน่อ ฟังธรรมะไปหยังไปนะแม่เนาะ เจ้า เจ้า เฮาบ่ได้กึ๊ดอะหยังอะ ดีละ อาจ๋ารย์แม่ เดี๋ยวนี้แม่ก็สบายแล้ว เจ้า นี่ดีละ สาธุตวย เจ้า เจ้า สาธุเน่อ เจ้า สาธุ เจ้า สาธุ เจ้า สาธุ เจ้า แม่มาลัย เจ้า ไหว้สาเจ้า อาจ๋ารย์เจ้า เจ้า แม่ใค่ถามว่า พระอาจ๋ารย์ว่า เวลาเฮาไปใส่ข้าว ใส่ข้าวปู๋จานี่นะเจ้า เวลาเฮาไปถวายไว้นี่ เฮาว่าจะได้ของก็จะ อ๋อ ก็เดี๋ยวอยู่ตี้เฮาอธิษฐานกะ พุทธปู๋จา อ๋อ ธัมมปู๋จา สังฆปู๋จา หรือไม่ก็อ่านถวายคำข้าวก็ได้ อิมัง สูปะ พยัญชนะสัมปันนัง สาลีนัง โภชนัง อุทกัง วรัง พุทธัสสะ ปูเชมิ เอกะ อ๋อ ว่าจะอี้แหละเจ้าแหละ เจ้า กูเจ้าแม่ก็ว่าอย่างพระอาจ๋ารย์ว่านี่ แม่ก็ใค่ถามว่า เอ๊ะ แม่ว่าผิดก็ว่าถูกเจ้า อ๋อ นี่เนาะ บ่ผิดอะ มานั่งกึ๊ดคนเดียว ต้องถามพระอาจ๋ารย์ก่อนนี่นะว่า เจ้า ต่อเฮาจ๋ำภาษาบาลีบ่ได้ เฮาอธิษฐานภาษาไทยก็ได้เจ้า ตั้งใจ๋ตั้งจิตอธิษฐานเอา ว่าบัดนี้ข้าพเจ้าได้เตรียมข้าวปู๋จามาน้อมถวาย องค์สมเด็จพระสัมมาสัมพุทธเจ้าเน่อ ขอข้าพเจ้าได้ดวงต๋าหันธรรม ป๊นตุ๊กข์ป๊นโศกเน่อ เอ๊ะ แค่นั้นน่ะ อ๋อ อธิษฐานจิตเฮาเองก็ได้ เจ้า เรื่องนี้ก็ได้แล้วเจ้าแหละ เจ้า อธิษฐานภาษาไทยเฮานี่กะ เจ้า บอกภาษาบาลีแปลมาก็เป๋นภาษาไทย เอาปู๋จานี่แม่จะขาดได้เลยนะเจ้าเนาะ ดีละ ก๋าน ไปตึงวันเนาะ แม่ก็ว่าอย่างนี้ก่อนเนาะ จะถูกจะผิด พระอาจ๋ารย์ช่วยบอกแม่ที ได้เลย ถูกละ ถูกละ สาธุ แม่ยกใส่หัวก่อน เจ้า ก็ไปถวายเพิ่น แม่ก็ว่า ปู๋จา ธรรมะปู๋จา สังฆปู๋จา แล้วก็ว่าอย่างก็ อิมัง อิมังนี่ก็เนาะ พระอาจ๋ารย์เนาะ เจ้า อิมัง สูปะพยัญชนะ จ้ะ อ๋อ เนี่ย ทำไปเต๊อะ ทำอีระลึกถึงคุณของพุทธเจ้าโตย เพื่อเฮาจะได้ อ๋อ ประพฤติปฏิบัติต๋ามตี้พระองค์เปิ้น อันพระองค์เนี่ยได้ประพฤติปฏิบัติเป๋นแบบอย่างเฮานะ เฮาก็เจริญรอยต๋ามนั่นแหละเน่อ เจ้า เจ้า สาธุ ขอบคุณนักเจ้า สาธุเจ้า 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 เจ้า แม่อ้อย โอ้โห ดักแซบไปตรงไหน ฮัลโหล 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 เจ้า ได้ยินก่อ ได้ยินก่ะ โอเค โอเค นึกว่าบ่ได้ยิน ดักแซบ มันดักฟังอุ้ยนี่ฟังวานนี่ไง อ๋อ อ๋อ นั่นจบไปละ ธรรมะปู๋จา สังฆปู๋จานั่นเนาะ อ๋อ ใส่ข้าวปู๋จา เจ้า ฝนตกก็ต้องพูดนี่ มีสักเม็ด มันหยังมาฮ้อนได้ฮ้อนบ่ บัดคืนตะกี้นี่มันหยังมาดำมืดตึ๊กอยู่อะ เออ มันอัน ไหนเนี่ย ก็เปิ้นฮ้องก่อเข้า เข้าโขง เดี๋ยวตึงตกเจ้า มันฮ้อน ดอกมะม่วงก็มีอย่างเดียวเนี่ย แล้วก็ลมหัวปี๋ด้วยนะ จะมีลมหัวปี๋ใช่ไหม ต้องระวังอะ มันตึงมีกู้ปี๋อยู่แล้วเหรอ ลมนี่ยังแข็งหน่อย บ้านเฮามันเต็ม แล้วก็บ่าเห็ดลงนี่กะ เม็ดใหญ่ๆ นี่กะ หลังคามันนี่จะยวด ถ้าอันเป๋นหลังคาใหม่ๆ มีปัญหา เพราะมันหนา หรือไม่ก็ถ้าเป๋นเมทัลชีทก็มีปัญหา มันได้อยู่จ้ะ หลังใหญ่นี่เป๋นนั่นแหละ ด้านหลังตี้เฮาอยู่คนเดียวนี่ มันเป๋นนั่นแหละท่าน เป๋นหยัง มันกระเบื้องเก่าอะ อ๋อ กระเบื้องใหม่น่ะ แต่ว่าอู้เถิงว่า มันหลายปี๋แล้วอี้เนี่ย ก็เป๋นหยัง ก็เดี๋ยวอันบางทีเนี่ย เฮาอาจจะกังวลไปก่อน พอเถิงคราวก็มันอาจจะล้มนิดหน่อย อย่าเจ้า ฝนตกดีตกน้ำ หลายพื้นตี้ก็เป๋นตี้อี้เนาะ ก็บ่ามีความรุนแรงอะหยัง แต่ยังแข็งหน่อยเนี่ย เจ้า ก็ไม่ล้อมหลอกอยู่ ก็มันเน่าแหวะ ก็มันเน่า ก็ปูขึ้นนี่เป๋น อ๋อ ดีละ เดี๋ยวถ้ามันตกตางปู๊นบอกด้วยเน่อ เจ้า เจ้า สาธุแม่ เจ้า เจ้า กราบนมัสการ สาธุ เป๋นก๋ำลังใจ๋เองเน่อ เจ้า วันตี้ 17 ปะกั๋นเน่อ 17 ไปไหน ไปก่อ ไปไหน ไปก่อ ไปไหน ไปตี้นักจัดรายก๋านเปิ้น ไปนั่นก็มีผ้าป่าว่านั่นก่อ ผ้าป่าไปไหน ผ้าป่าตี้หั้นน่ะ เปิ้นจะตอดตี้หั้นน่ะ ตี้สถานีน่ะ 17 แหละ ปู่โบอะ ปู่โบอะ บ่ฮู้ พระอาจ๋ารย์ยังบ่ฮู้เตื้อนะ อ๋อ เพราะมันจะมีวันตี้ 17 เนี่ย จะทอดผ้าป่า ทอดผ้าป่า ทอดผ้าป่าค่าน้ำค่าไฟสถานีวิทยุ มจร นี่กะ ไอ้แม่นละกะ เออ บ่ฮู้เหมือนกั๋นนะ มาหันไปว่าจะได้หรือวะ คนนั้นน่ะ นักจัดรายก๋านเนี่ย อ๋อ ฟังเนี่ย อ๋อ เป๋นไง เดี๋ยวก็ว่ากั๋น ตี้ไหน แถวปาลดาปู๊นก่ะ ว่าตี้ไหน ว่าเขาทอดตี้ไหน นี่ก่ะ นี่ก่ะ ตี้หน้าบุญญาวาสนี่ก่ะ อ๋อ อันนั้นจะเป๋นส่วนปู๊นก้า มันบ่เกี่ยวกับคลื่น 106 ก้า ก็คลื่นเดียวกั๋นนี่ก่ะ แม่นนั่นก่ะ ตี้ศาลากลางหลังเก่านี่ก่ะ เออ บ่ใจ้ตี้ว่าตอดผ้าป่าเนี่ย ตี้ตอดผ้าป่า เอาสมทบทุนไปตี้ไหน เหมือนอันนี้บ่ฮู้เจ้า เอามาอัน เกิ่งนึ่งจะเอาไปดูแลผู้ป่วยติดเตียงนะฮะ เกิ่งนึ่งจะเอาเข้าอันนี้ สถานีวิทยุนี่ก่ะ ตั้งจัดรายก๋านนี่ 106.5 นี่ก่ะ เจ้า ของ มจร นี่นะ เจ้า เออ บ่ได้เดี๋ยวค่อยถามกั๋นเนาะแม่เนาะ เจ้า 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 สาธุ เจ้า นมัสก๋านเน่อ แม่เป๋นก๋ำลังใจ๋หื้อเน่อ เจ้า ฮะ แม่ขจร นมัสก๋านเน่อ แม่เป๋นก๋ำลังใจ๋หื้อเน่อ เจ้า ได้ยินก่อนนะ เออ เปิ้นโทรมาซ้ำหามะ บ่ได้ยินก้าแหละ สายมันซ้อนเนาะ เรื่องใดดี เอาเรื่องสุขภาพก่อนนะ ตี้อู้กั๋นในเบื้องต้น ว่าอันเฮาจะต้องดูแลกั๋นจาใด ฮะ แม่กับแก้ว นมัสก๋านเจ้า ท่านอาจ๋ารย์ เจ้า เป๋นผ้าป่าอันนั้นอย่าไปจะเกี่ยวกับวิไลสงฆ์ ไปจะเกี่ยวกับวัด ก็นั่น ปี๋แล้วโยมแม่ก็ฮอมเปิ้นไป เปิ้นเอาไปผู้ป่วยติดเตียง แล้วก็ยากไร้น่ะ เปิ้นของนักจัดรายก๋านวิทยุลุงโบเขา เกียรติศักดิ์ เมืองมูลเขา ปลัดดาเขา อ๋อ มันจะเกี่ยววิไลสงฆ์เจ้า เปิ้นเอาไปจ้วยติดเตียง อ๋อ โอเค โอเค ยากไร้เจ้า อ๋อ โอเค แม่อ้อยเปิ้น แม่อ้อยเปิ้นสื่อสารว่าชัดเจนนะเจ้า อาจจะฟังมาอันบ่ครอบคลุมเนาะ เจ้า มิวเซียมนี่เจ้า มิวเซียมนี่ อ๋อ ฮู้ละ ฮู้ละ ตี้อี้นี่ ฮู้ละ เจ้า เดี๋ยวแม่ก็จะไปอยู่ เพราะว่าลุงโบเปิ้นเอาซองมาฝากว่าจ้วยกั๋น เจ้า เปิ้นจะเอาไปผู้ป่วยติดเตียงกับเด็กตี้ ตี้ไล่ญาติอะหยังหมู่นั้นนะเจ้า เปิ้นจ้วย ตี้แรกโยมแม่ก็จ้วยไป ดีละ ดีละ แต่ท่าน เจ้า ท่านมหาเปิ้นก็จะปิ๊กมาอยู่ตี้เมืองน่าน เปิ้นบอกจะมาจ้วยเอาก๋วยเตี๋ยวมา อ๋อ ก๋วยเตี๋ยวไปเจ้า โยมแม่ก็หอมไปปู๊นละ ดีละ ดีละ เกี่ยวกับวิไลสงฆ์แม่อ้อยเอ๋ย บ่ใจ้เน่อเจ้า โอเค โอเค เจ้า จากวิทยุ เจ้า สาธุแม่ เจ้า สบายดีเนาะ สบายดีขนาด เจ้า ออกสอง สาธุ เหียมาละก้า งานหนักเนาะเจ้า เจ้า ชั่วโมงเดียว แบ่งกั๋นไปก่อน แบ่งกั๋นไปก่อน เจ้า เนาะ เจ้า สาธุ เจ้า วันหน้าก่อน ถ้าแม่บุญยืนไป วันนั้นนัดกั๋นบ่ฮู้เรื่อง กะ ไว้เมษาเนาะเจ้า ก่อยเข้าไปเนาะเจ้า เจ้า สาธุ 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 เน่อ ได้จะไปปู๊นนะ เออ นมัสการจูวัดปู๊นนะเจ้า ได้เลยแม่ ได้เลย เจ้า เจ้า สาธุเจ้า สาธุเจ้า อันงานหลายงานนะ เอาเถิงหยังก่อนเนี่ย บ่าเดี่ยวนี้หลายเรื่องนะ วันนี้ไปบรรยายธรรม สนทนาธรรมกับชมรมผู้สูงอายุ วัดศรีจุมนะ ศรัทธาก็มากั๋นนักกั๋นหลายอยู่ วันนี้นะ ก็ไปอันฟังธรรมกั๋นตั้งแต่กี่โมง ตั้งแต่ 9 โมงกะหา เถิงประมาณสักเกือบเตี้ยง ไปอู้ไปจ๋าเนาะ สนทนาธรรมกับศรัทธา อันชมรมผู้สูงอายุวัดศรีจุม ก็เลยแนะนำเปิ้นว่าถ้ามีโอกาสเนาะ ได้ฟังรายการของสถานีวิทยุวิไลสงฆ์นครลำปาง โดยเฉพาะช่วงค่ำคืน 2 ทุ่มเถิง 4 ทุ่ม ก็จะปะกับพระอาจารย์ ดอกเตอร์ พระมหาบวรวิทย์ รัตนโชโต อยู่ทุกวันนะ ก็ตั้งอกตั้งใจ๋ดี สุบอกสุใจ๋ดีนะ ตี้ไปอันฟังธรรมกั๋นในวันนี้ ก็ต้องขออนุโมทนาตางประธานชมรมตวย ตางสถานที่ อาจารย์ผู้ช่วยศาสตราจารย์ ดอกเตอร์ พระครูสุตตชยาภรณ์ตวยนะ หลวงป้อเจ้าอาวาส แล้วก็ศรัทธาญาติโยมบ้านใก้เรือนเคียง ก็ไปฟังธรรมกั๋นวันนี้นะ ก็ออกมาเนาะ ฮะ แม่ยุ่น อ๋อ ศรัทธาวังจิ้น เจ้า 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 ชัดก่อวันนี้ ชัดก่อเจ้า โอ้ ไปไก๋ขนาดวังจิ้นปู๊นนะ โห ตกก่อเจ้า บ่ตกหรอ ปู๊นตกกะ ตกแต่นักเจ้า แหม ก็ยังบอกเทวดามาตางเพพ่องอะ ฮะ เนาะ ตกน้ำตาหอยอะ เถิงว่าลู มันมืดไปตางปู๊นน่ะ โอ้ ตกนักแก แล้วก็ลมตวยเจ้า ลมนักก่อแม่ บอกว่านักแต่ละเจ้า เออ นั่นน่ะ บอกว่าหื้อปอดี หมอกหอมปากหอมคอเลยก็บอกเทวดา เจ้า โอ้ จุ่มเย็นนะกับเดี๋ยวนี้ เจ้า สบายดีกว่า เจ้า เอาความเย็นอันปุ่งอันโจ่งมาตางลำปางพ่องเน่อ เจ้า แต่ว่าลำปางนี่ฮ้อนดีแต๊ พระอาจารย์สบายดีกว่าเจ้า สบายดีแม่ยุ่น อ๋อ สบายดี ก็ว่าฝนตกตางลำปางหอยเจ้า บ่มีหันใผรายงานหยุดสักอันกำเตื้อนะลำปางนี่นะ เจ้า ใค่หันหน้าเนาะ ใค่หันหน้า ใค่หันหน้าพระอาจารย์เจ้า เดี๋ยวตึงได้หัน เดี๋ยวตึงได้หัน เจ้า เนาะแม่เนาะ อยู่ไหนเจ้า เออ อยู่เมินๆ อยู่สักปันปี๋ตึงได้หันกั๋น เจ้า ตี้ไหนตี้ใค่จะไปแอ่ว เออ อัน ตี้อันลำปางก็ฮ้อนเจ้า เจ้า แม่ฟังจากวิทยุ อันปกติใจ๊โทรศัพท์ก่อ ใจ๊อันธรรมดานี่เจ้า อ๋อ เพราะว่าบางคนเปิ้นใจ๊ เปิ้นเล่นเฟซบุ๊กตวย มีอินเทอร์เน็ต มีเฟซบุ๊ก ก็จะหันหน้าพระอาจารย์ บ่ได้เติมเจ้า เจ้า บ่เป๋นหยัง บ่เป๋นหยัง เดี๋ยวมีโอกาสปะกั๋น นัดหมายกั๋น เดี๋ยว เจ้า เวลาวัดอุทุมพรมีงาน เดี๋ยวพระอาจารย์จะได้เอิ้น ได้บอกได้กล่าวเนาะ เจ้า มากิ๋นมาม่วนกั๋น สงกรานต์นี่จะไปแอ่ว อุ่นโอกาสถ้าจะหันหน้าก็ฮ้อนเจ้า อ๋อ สงกรานต์นี่ไม่แอ่วลำปางกะ เจ้า จะปาลูกไปแอ่วอย่า มาเลย มาเลย มาหาพระอาจารย์ มาไหว้พระธาตุเจ้า โอเค ได้เลย ไปไหนเจ้า วัดหยังก่อเจ้า วัดอุทุมพร บ้านตาเดื่อ เจ้า อยู่ใก้ๆ อันโรงพยาบาลมะเร็งอะเจ้า อ๋อ อยู่หลังหั้นน่ะ ใก้ๆ หั้นน่ะ อยู่ เจ้า หลังสวนลุงอี สวนอินทผลัม ใก้ๆ กั๋นเนี่ย อ๋อ ฟังกู้คืนเจ้า กะ ฟังกู้คืนเอง เทศน์ก็ฟัง อะหยังก็ฟัง เออ สุขภาพแม่ก็แข็งแรงดีนะ สบายดีเจ้า ดีมาก ดีมาก เจ้า เออ สาธุ ฉันข้าวกับหยังเจ้า ฉันข้าวกับสะปะสะปันเจ้า อ๋อ ก็หันหน้า ก็หันหน้าพระอาจ๋ารย์เจ้า เจ้า เดี๋ยวได้หันปี๋ใหม่นี้เนาะ เจ้า เจ้า เดี๋ยวก็ต้องมีจังหวะหื้อจะได้ก็แวบมาเน่อแม่เน่อ เจ้า เจ้า สาธุ สาธุ สาธุเจ้าแม่ยุน เจ้า เจ้า สาธุเจ้า สาธุเจ้า แม่ขจร ฮัลโหล สาธุเจ้าแม่ยุน เจ้า สาธุเจ้า สาธุเจ้า เจ้า เออ น่ะ เปิดอยู่โดยเสียงก็สะท้อน เจ้า ฮัลโหล ได้ยินกะ ได้ยินกะ ได้ยินแล้วแหละ เจ้า โอ้ย ฮะ ได้ยินก่อ ได้ยินละ โอเค เปิดวิทยุโดยมันก็เลยเสียงสะท้อน โอ๊ย ข้าโม่เจ็บก็ มันเป๋นจังหวะของมัน จังหวะบางทีก็ง่าย บางทีก็ยากเองกะ เดี๋ยวนี้แม่ตี้ว่า โอ้ ตี้เปิ้นว่าผ่าตัด เปิ้นต๋ายแล้วเนาะ กะ ต๋ายมาแล้ว ต๋ายแต่เจ๊าแล้ว แม่งายแต่เจ๊า อ๋อ ตี้ว่าอันนี่ก็ เออ ผ่าตัดตี้ว่าเป๋นนั่นเนี่ยก็ อะหยังอยู่ในตับในไตหยังก็ เป๋นบ่ฮู้ แล้วเฮาก็ใส่กั๋น เฮาก็บ่ฮู้เรื่อง เจ้า ถ้าเป๋นละ ถ้าเป๋นละ ถ้าผ่ามันต้องอิดหน้อยเจ้า นั่นน่ะจ้ะ คนเฒ่าเนาะ เฒ่าอะ สุขภาพก็บ่พร้อม ร่างก๋ายก็บ่พร้อม จึงไปผ่า ขนาดอันหนาม อันต๋ำนิ้วหน้อยเดียวมันจะไปเจ็บบอดอะ แม่ตึงเอาตี้มาต๋ายอะ นี่ซ้ำฮ้ายก็ผ่า โอ้ย มันจะเรื่องม่วนตี้ไหน อันนี้ของแม่ซ้ำฮ้ายกะ ถ้าผ่าแล้วเป๋นปอดอะเนาะ ปะโธ่ มันไปได้เหรอ โอ้ โอ้ อย่าอยู่ไปฟังธรรมไปหยังไปอย่างนั้นเน่อแม่เน่อ จ้ะ แม่ก็อยู่ตวย เจ้า ได้ฟังธรรมไปเลยจ้ะ 3 โมงมาละ คือมันบ่มีหยังละ ชีวิตมนุษย์มันนี่มันจะมีหยัง ก็นั่นแหละจ้ะ เออ สุดท้ายก็ไร้สาระหมดอะ ถ้าบ่หาสาระไว้นะ เออ นั่นเขาว่า เขาก็อู้กั๋นอย่างอี้เนาะ ถ้าเปิ้นไปผ่าเปิ้นทำเป๋นหยังนี่น่ะ เปิ้นจะแข็งแรง เปิ้นไปเซาะผักเซาะบ่าแข้งเซาะหยังมาขายได้อยู่นะ แล้วเปิ้นว่าเปิ้นขายนี่น่ะ เจ้า เฮาคิดว่าเป๋นวิธีกรรมก็แล้วกั๋นแหมเน่อ เออ ใช่เนาะ ฝนตกก่อ ไม่ตกหยัง นั่นน่ะ ลำปางตางใดพ่องตี้ตกนี่แจ้งกำเน่อ สถานีฟังอยู่นี่นะ ตี้อันว่าจีนมันตกละ สาธุแม่ แล้วแต่คืนตี้เอาเทปออกแหละ แต่คืนเป๋นเทปกะ งานถม แม่ฟังแล้วอะ เคลียร์กั๋นตึงบัดแล้ว เดี๋ยวมันใจ๋เนาะ เจ้า กรอกข้อสอบตวย ตรวจข้อสอบตวย เจ้า สาธุแม่ เจ้า สาธุ เจ้า เจ้า สาธุเจ้า โยมสุภาพร โทรมา โทรมาใหม่ก็แล้วกั๋นเน่อ ตี้อันพระอาจ๋ารย์บ่ได้ฮับนี่นะ แม่วิน แม่วิน กราบไหว้สาพระอาจ๋ารย์ เสริมซ้ายเสริมงามตกก่อ ฝนบ่ตก มีก็ลม พระอาจ๋ารย์ เออ นั่น ลำปางตึง ลำปางตึง มีตี้ไหนตกเลยกะหา ก็บ่ฮู้ กะ มันมีก็ลม มันเอาลม มันแม้ตังบ้านอีแม่ ฝนมันจะไปตังมันออกปู๊นน่ะ แป้มันตกขนาดปะเท่านั้น ไปแป้ปู๊น เออ มันบ่แวะมาตังเพ่เนาะ ไปแป้ปู๊น เดี๋ยวมันดึงมา เดี๋ยวมันจะเลาะตางถนนมา เจ้า มันจะมาตวยหนตางนะกะ มาตวยหนตาง เจ้า ลมนี่บ่ใค่ได้อะ พระอาจ๋ารย์ ใค่ได้กับฝน ลมใค่ได้กะ ใค่ได้มาฮ้ายบ่ดีนี่กะ ลมอะ กั๋วหลังคาไปอย่างเท่าแล้ว หลังคาแม่ไปหมดเลยไง กะ หลายปี๋ 10 กว่าปี๋เนี่ย อ๋อ เดี๋ยวนี้หำเป๋นหยังละ มันเป๋นวางบ่ได้ เป๋นวางเป๋นช่วง ถ้ามัน นี่มันมีลมฝนนี่มาเต๊อะ บ่เป๋นหยัง สบายเนาะ ฝนนี่เนาะ เจ้า ก็ระมัดระวัง อันใดตี้จะปิ๋ว อันใดตี้จะนั่นก็ดู เต็งไว้ เก็บไว้อย่างดีๆ เน่อ เต็ง เต็งบ่ได้พระอาจ๋ารย์ มันจะเต็งอย่างใด จะเต็งดูเน่อ ก็บ่ต้องเน่อกะ จะเต็งบ่ได้ เต็งบ่ได้อะพระอาจ๋ารย์ เนี่ย มันมาซื่อบ่ดีแน่ ลมมันมาซื่อ กะ จั่งจะบอก ก็บอกเตวดาแน่ บอกเฒ่า บอกเต้บ่ได้เนาะ บอกเฒ่าวาระหก ก็นี่แหละครับ ฝนจะตก จะบอกพระจ๋า เข้าใจ๋บอกเต้บ่ได้เลย จ้วยแม่จืมนี่เนาะ เจ้า จะได้ก็เป๋นก๋ำลังใจ๋ ดูแลกั๋น พระอาจ๋ารย์ตะกี้แม่ก็ว่า เออ ไปทางมาตางนี้เน่อ ครูบาอาจ๋ารย์จ้วยแม่จืมเน่อเนี่ย เจ้า ว่าพระเจ้าว่าทำน่ะ เออ ตะกี้นั่งไหว้อะ จะไป หัวลงน่ะ จะไปวิตกเกินไปนะ มันจะมาบ่เถิงเตื้อนะ มันอาจจะบ่เป๋นก็ได้นะ จะไปวิตกมันเน่อ เจ้า เจ้า อยู่ในความบ่ประมาทก็ปอละ เจ้า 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 สาธุแม่วิน เจ้า กราบไหว้สานะพระอาจ๋ารย์ สาธุเจ้า อ่ะ เข้าใจ๋โยมสุภาพรนี่บ่ตันเปิ้นละ อันหันรายจื้ออันขึ้นหน้าจอหลายครั้งละ โยมสุภาพร เอาละ มาละทีนี้ จังหวะพอดี มืออัน มือแป๊บยัง โยมสุภาพร เจ้า นมัสการเจ้าพระอาจ๋ารย์ มือแป๊บหรือยัง เจ้า โยมจะถามพระอาจ๋ารย์ว่า พระอาจ๋ารย์จัดคอร์สไปละกา ปฏิบัติธรรม ยัง มันไม่มีเวลาเลย เออ ก็โยมก็ว่า ก๋ายขาดก๋านติดต่อ กั๋วว่าพระอาจ๋ารย์จัดไปแล้วอี้นี่ บ่ พระอาจ๋ารย์กึ๊ดอัน กะกึ๊ดอันหาโยมสุภาพรอยู่ อ๋อ แต่ว่าพระอาจ๋ารย์บอกแน่นอน เวลาพระอาจ๋ารย์จัดอะโยม อ๋อ เออ อันก็โยมก็หมดเนี่ยก็ หมดห่วง ความกังวลละ ถ้าพระอาจ๋ารย์ เจ้า สาธุเจ้าพระอาจ๋ารย์ เดี๋ยว เจ้า โยมจะรอเลยเจ้า ได้เลยเจ้า เจ้า สาธุเจ้าพระอาจ๋ารย์ สาธุ สาธุ โยมสุภาพรกับแหมหลายคนนะ ตี้อยากจะมาปฏิบัติ พระอาจ๋ารย์ก็เลยบอกว่าในเบื้องแรกก็คงปฏิบัติ 1 วันนะ ศรัทธาตี้เปิ้นสนใจ๋กั๋นนักอยู่นะ ศรัทธานะ สนใจ๋ ก็ตั้งใจ๋ว่าจะเอาสักซาวนึ่ง เพราะว่าในวิหารหรือว่าในอันศาลาเนี่ย มันบ่ได้กว้างเถิงขนาดนั้น เวลาเดินจงกรมมันจะได้เดินได้อย่างใดนะ แต่ช่วงนี้มันฮ้อน ก็บ่อยากจะหื้ออันเอาศรัทธามาทรมานเนาะ มันฮ้อนได้นะ ศรัทธานะ ฮ้อน อยู่ไหนกิ๋นไหนมันได้อะ แต่ครั้งแรกพระอาจ๋ารย์ก็กึ๊ดว่าจะมาปฏิบัติในช่วงหน้าหนาวหน่อยนึ่ง แต่บ่หนาวแต๊อี้นะ ไปๆ มาๆ เวลามันบ่เอื้อ งานมันหลายด้านหลายอย่าง มันก็เลยล่วงเลยเวลามาปอสมควรนะ แต่โยมสุภาพรสบายใจ๋ได้ว่ายังบ่ได้จัดกำเตื้อ ถ้าจัดเมื่อใด พระอาจ๋ารย์ก็จะได้แจ้งเมื่อนั้น ใจ๋เย็นๆ ใจ๋จุ่มๆ นะศรัทธานะ แล้วก็ฟังธรรมไป ปฏิบัติอยู่ตี้บ้านไปก่อนเนาะ ปฏิบัติอยู่ตี้บ้าน ซึ่งก๋านประพฤติปฏิบัติธรรมนั้นเนี่ย มันเป๋นตึงอกาลิโก ตึงอัฏฐานิโย อี้นะ ก็คือบ่จ๋ำกัดก๋าน บ่จ๋ำกัดสถานตี้ ถ้าสถานตี้นั้นเนี่ยมันเหมาะสม มันเป๋นสัปปายะก็ปฏิบัติได้เลย บ่ว่าตี้บ้านกา ตี้ทำงานกา ตี้ไหนกา เนี่ย มันจ้วยได้ โดยเฉพาะศรัทธาตี้อยู่ต๋ามบ้าน ตี้อู้ตะกี้นะ ส่วนมากเนี่ยจะอยู่คนเดียว คนเดียว คนเดียวเนี่ย คนเดียวเนี่ย อันนั้นเป๋นสถานตี้สัปปายะละ ศรัทธาเคยเฮ็ดจาใดอะ ในเบื้องแรก แล้วแต่เนาะ ถ้าหากเฮาจะสังเกตเรื่องร่างก๋าย เฮาก็สังเกต สังเกตลมหายใจ๋ เฮาก็สังเกต ค่อยๆ เยียะ ค่อยๆ เปลี่ยน เยียะทีละหน่อย ละหน่อย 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 จ๋นมันคุ้นชิน จ๋นมันเสพคุ้นกับก๋านใส่ใจ๋ในสิ่งตังหลายเหล่านั้นน่ะ จ๋นมันคุ้นเคย จ๋นจิตมันเชื่อง อยู่บ้านก็เยียะได้ อยู่ในห้องนอนเนี่ย นั่งก็ได้ ยืนก็ได้ นอนก็ยังได้เลย แต่ถ้าจะนอน ปฏิบัติธรรมก็นอนสบาย กึ๊ด เช่น พระพุทธเจ้าบอกว่า ขณะที่เธอหายใจเข้าอยู่ ก็รู้ชัดว่าเธอหายใจเข้าอยู่ ขณะที่เธอหายใจออก ก็รู้ชัดว่าเธอหายใจออกอยู่ โอ้ แต่แค่เนี้ย ซึ่งประโยชน์เนี่ยมหาศาล อันแรกก็คือจิตเป๋นสมาธิ จิตเป๋นสมาธิตันที เพราะว่าตั๋วสติไปจดจ่ออยู่ตี้ไหน อยู่ตี้ลมหายใจ๋ จะไปดักสังเกตตี้ไหนดีอะ ดักสังเกตตี้ปลายจมูกก็ได้ ดักสังเกตตี้หน้าอกก็ได้ หรือว่าไปดักสังเกตตี้ต๊องก็ได้ ตี้มันยุบ ตี้มันป๋องนี่นะ คือขณะใดขณะนึ่ง ตี้เฮาสังเกตหัน ขณะหายใจ๋ หายใจ๋เข้าออก เฮาก็หันละ ฮู้ตั๋ว ว่าเฮาหายใจ๋ออก ขณะหายใจ๋เข้า เฮาก็ฮู้ตั๋วว่าเฮาหายใจ๋เข้า ศรัทธาปลงเปลืองภาระหน้าตี้ ขอโต้ษ อย่างในยามค่ำคืน ค่ำคืนเนี่ย เมื่อค่ำเมื่อคืนเนี่ย นะ ศรัทธา ทุกอย่างมันเงียบหมดอย่า เงียบ พอมันเงียบแล้ว อันนั้นแหละ เพราะว่าเป๋นบรรยากาศตี้เหมาะสม เป๋นบรรยากาศตี้สัปปายะ เฮาก็กำหนดหยังอะ กำหนดลมหายใจ๋ ดูชัดๆ ดูชัดๆ กำว่าดูชัดก็คือ บ่คลาดเคลื่อน ผ่อแต๊ๆ สังเกตแต๊ๆ ว่าเฮาหายใจ๋ออก หรือว่าเฮาหายใจ๋เข้า จิตเป๋นสมาธิ มันส่งผล เยียะหื้อจิตเนี่ยบ่ซัดส่าย บ่พล่านไปหาอารมณ์ ตี้จะเยียะหื้อใจ๋เศร้าหมองขุ่นมัวได้เลย เมื่อมันบ่ได้เปิดโอกาส หื้อจิตแส่ไปหาเรื่องตังนอก หรือว่าเรื่องตังนอกเข้ามากระทบใจ๋ ใจ๋มันบ่ไปเซาะหาไหนละ เพราะสติมันก๋ำกับอยู่ หายใจ๋เข้าฮู้ละว่าขณะนี้เฮาหายใจ๋เข้า หายใจ๋ออกเฮาฮู้ละว่าเฮาหายใจ๋ออก ศรัทธาบ่ต้องไปกึ๊ดหยังแล้วนะ ตี้ไปจัดย้ำอยู่เสมอว่า อายุเฮาปูนนี้แล้ว ป๋านนี้แล้ว บ่ต้องไปกึ๊ดหมดนั้นสันเล่าหยังหำละ เวลาเฮาบ่จะมี มาสังเกตตั๋วเก่าหื้อนัก ดูแลตั๋วเองหื้อนัก เพราะเวลาตี้เฮาจะสะสมแต้ม สะสมบุญ สะสมปัญญาในก๋านสลัด ในก๋านบรรเทาก่อนเนาะ ในก๋านบรรเทาความทุกข์ตังหลายตี้จะเกิดขึ้นเนี่ย เฮาหื้อมันเบาลง เบาลง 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 คอยสังเกตตั๋วเองอยู่เสมอ แต่ในเบื้องต้นก็จะต้องใส่ใจ๋พิจารณาก่อน เนี่ย อยู่บ้านก็ได้ อยู่ไหนก็ได้ เพราะว่าจะใดเฮาก็ต้องหายใจ๋อยู่แล้ว ก็เอาลมหายใจ๋เนี่ยเป๋นฐาน เป๋นพื้นที่ เป๋นสิ่งตี้เฮาตังหลายจะต้องมาใส่ใจ๋อยู่เสมอ เพราะจิตมันบ่ซัดส่าย บ่ไปหาเรื่องภายนอกแล้วเอามันเนี่ย หื้อใจ๋มันมีเรื่องเนี่ย มันก็เบาละ เบาทันทีเลย เฮาหันเนี่ย หันชัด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  จิตเป๋นสมาธิ เป๋นจิตตี้บ่มีอะหยังมากวนหื้อมันขุ่น มี พอมันเป๋นสมาธิบ่อยเข้า บ่อยเข้า จิตมีพลัง ตี้อันพระผู้ตี้เปิ้นได้ฌานสมาบัติ เปิ้นบังคับตื่นได้ บังคับหลับได้ เปิ้นว่า เปิ้นมีอำนาจเหนือจิต บังคับได้เลย จะหื้อหลับ หลับ จะหื้อตื่น ตื่น เป๋นผลของก๋านทำสมาธิ ตี้ฮ้องว่าเป๋นสมถะกรรมฐาน เพราะใจ๋มันบ่ได้กวัดแกว่ง สั่นคลอน ใจ๋มันมุ่งตรง สังเกตหันลมหายใจ๋ตี้มันหายใจ๋ออกอยู่ หรือหายใจ๋เข้าอยู่ ยังบ่ปอเตื้อนะ พอมันบ่มีเรื่องราวเข้ามากวนใจ๋แล้ว จิตมันสงบ พอจิตมันสงบ โดยธรรมชาติ สติ สิ่งตี้ตวยมาก็คือตั๋วปัญญา คือความเข้าใจ๋ มาละ ว่าลมหายใจ๋ ตี้เฮาหายใจ๋เข้าตะกี้อยู่ก็บ่อยู่แล้ว หายใจ๋ออกตะกี้ออกยังอยู่อยู่ก็บ่อยู่แล้ว ทันทีตี้มันกระทบ ทันทีตี้มันเกิดขึ้น ก็ทันทีตี้มันจะต้องดับไปเหมือนกั๋น เฮาไปหันว่าตะกี้เนี่ย มันหายใจ๋ออกจากป๋ายจมูก หายใจ๋เข้าจากป๋ายจมูก ผ่านลำคอ ผ่านทรวงอก ไปเถิงต๊อง เหรอ ไปเถิงปอด มันสัมผัสอยู่ตี้ป๋ายจมูกเสร็จ มันเกิดขึ้นตี้ป๋ายจมูกเสร็จ มันก็ดับอยู่ตี้หั้น ลมตี้เข้าไปตางใน บ่อยู่ตี้เก่า มันก็ไปใหม่ มันก็ไปต่อ มันบ่อยู่ตี้เก่า พอเฮาหายใจ๋เข้าเต็มตี้ จะหื้อมันอยู่ต่อ หรือมันจะอยู่ต่อก็ ลมนั้นบ่อยู่ มันก็จะต้องหายใจ๋ออก บ่อยู่ละ พิจารณาหันแบบนี้มันๆ เนี่ย ศรัทธา เฮาจะได้หันเนาะว่า โดยสาระแล้ว แม้แต่ลมหายใจ๋ เกิดแล้วก็ดับไป บ่มีอะหยังตี้จะคงทนถาวร บ่มีอะหยังตี้จะอยู่ยั่ง อยู่ยงคงกระพันต่อ เมื่อความเข้าใจ๋หรือว่าปัญญาเกิดขึ้นว่าบ่มีหยังคงมั่นได้เนี่ย กึ๊ดต่อว่า เฮาจะไปยึดถือได้ก่อ ในสิ่งตี้มันบ่เที่ยงแท้แน่นอน ในสิ่งตี้มันเกิดแล้วมันดับไปเนี่ย เฮายังกึ๊ดอยู่ก่อ กึ๊ดเติงหามันอยู่ก่อ ถ้ากึ๊ดเติงหา แสดงว่าเฮาเนี่ย เปิ้นฮ้องว่าวิปลาส สัญญาวิปลาส ทิฏฐิวิปลาส จิตวิปลาส คือคลาดเคลื่อน คลาดเคลื่อนจากสิ่งตี้มันเป๋นอยู่ มันก็คลาดเคลื่อนละ แต่เฮาฝึกจาอี้เนี่ย เฮาหันละว่าเมื่อแต่ละสิ่งแต่ละอย่างนั้นเนี่ย มันเกิดขึ้นแล้วมันดับไป แล้วเฮาเนี่ยจะไปยึดถือยึดมั่น มันก็ตุ๊กข์หันๆ อยู่เลย เพราะมันบ่ได้อยู่กับเฮาอะ มันเกิดแล้วมันดับทันทีทุกอย่างด้วยนะ ถ้าเฮาเข้าใจ๋ ใส่ใจ๋ พิจารณาจาอี้มันๆ เนี่ย เฮาก็ปล่อยวางได้ละ จะดูแลกั๋นต๋ามอัตภาพ ดูแลกั๋นต๋ามความเป๋นจริง แต่ใส่ใจ๋นะ ในก๋านเกื้อกูลซึ่งกั๋นและกั๋น แต่ในคราตี้มันผิดหวังหรือบ่ได้ดั่งใจ๋ เฮาก็น้อมนำพิจารณาเถิงความจริงว่า มันก็บ่มีละ มันก็ดับไป มันก็จบไป มันก็หายไป พอมันหายไป มันจะเป๋นจาใดกับเฮาอะ เบากะทีนี้ นั้นก๋านพิจารณา ก๋านประพฤติปฏิบัติธรรม พระอาจ๋ารย์จึงบอกอยู่เสมอว่า ถ้าเฮามีเวลามาวัด หรือว่าบ่มีโอกาสอยู่บ้านก็ได้ ผู้เฒ่าผู้แก่หลายๆ ท่านบ่สะดวกเดินเหินไปไหนมาไหนต่างๆ ก็อยู่ตี้บ้านนั่นน่ะ จะนั่งก็ได้ จะนอนก็ได้ แต่ต้องใส่ใจ๋อยู่เสมอว่า ขณะนี้เนี่ย เฮามีความเข้าใจ๋แล้วก็ปล่อยวางเรื่องราวหลายๆ เรื่องได้ก่อ เหมือนนั้นแม่แก้วว่าตะกี้น่ะ หลายๆ คนตวยตี้บอกตะกี้ว่า โรคภัยไข้เจ็บต่างๆ ตี้มันฝังอยู่ในร่างก๋ายเฮาเนี่ย ถ้าหากว่าเฮาปล่อยวางได้ มันส่งผลเถิงสุขภาพก๋ายดีไปตวย บ่ใจ้ว่าเฮาอันแป๋งหานะ บ่ใจ้เสแสร้งเอานะ เฮาไปเข้าใจ๋ตี้มันเป๋นอยู่แค่นั้นเอง เดี๋ยวเฮากึ๊ดคนเดียว บ่ใจ้ มันเป๋นของมันอยู่แล้ว แต่เฮาไปเข้าใจ๋ว่ามันเป๋นแบบใด มันเป๋นจาใด บ่เครียดละทีนี้ บ่เครียด บ่เศร้า บ่หมอง บ่บกพร่องในด้านใด เมื่อสภาพจิตมันดี จิตใจ๋มันดี เพราะบ่มีมลทิน บ่มีกิเลสมาหมักดองหมักหมมอยู่ในใจ๋ มันก็สบายใจ๋ เบิกบานใจ๋ แจ่มใส ปล่อยทิ้งไป ขว้างไป ซัวะไป นะ เมื่อมันบ่มีหยังมาเศร้าโศกเสียใจ๋ มึนซึมต่างๆ เนี่ย มันก็ส่งผลไปเถิงสุขภาพก๋ายตวย ดังนั้นศรัทธาก็ต้องฝึกนะ ฝึกหมั่นๆ ทำหมั่นๆ เยียะแล้วเยียะแหม จ๋นมันเคยชินน่ะ ศรัทธาบางคน เปิ้นหมั่นเยียะอยู่ต๋ามบ้านนะ ช่วงว่าง บ่าเจ๊าก็ดี บ่าตอนก็ดี บ่าแลงก็ดี บ่าคืนก็ดี เวลาเปิ้นมีเวลานะ ใส่ใจ๋ในก๋านสังเกตลมหายใจ๋ อานาปานสติ ชัดเจน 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 บางคนหาจังหวะจะอี้ พอเฮาเยียะหมั่นๆ เนาะ ศรัทธาเนาะ มันก็เลยชอบ ใจ๋มันชอบ พอใจ๋มันชอบ มันก็เยียะหื้อเฮาตังหลายเนี่ย แป๋งหนตางในก๋านเดินตางต่อไป ในจาตินี้ หื้อมันผ่องใส ส่วนมันจะมีจาติหน้า ไปจะใดมาจะใด ก็เป๋นเรื่องของจาติหน้า เฮาเอาจาตินี้ละ เฮาเนี่ยบ่ถกเถียงกับตั๋วเก่า บ่ทะเลาะเบาะแว้งกับตั๋วเก่า แล้วก็อยู่อย่างมีความสุขสงบ เมื่อเฮาบ่ทะเลาะเบาะแว้งกับตั๋วเก่า บ่ขัดขืนตั๋วเก่า อยู่กับคนอื่นก็บ่ตุ๊กข์บ่โศก ดูแลกั๋นไปเต้าตี้จะดูแลกั๋นได้ อยู่กั๋นไปเต้าตี้จะอยู่กั๋นได้ นะ บ่คึงเคียด บ่จ่มบ่ซาม หน้าตี้ใผหน้าตี้มัน ฮู้หน้าตี้เอา อันนี้ก็คือก๋านประพฤติปฏิบัติธรรมแหมส่วนนึ่งนะ ศรัทธานะ ดังนั้นอย่าปล่อยเวลา อย่าปล่อยโอกาสหื้อมันผ่านไป โดยตี้เฮาตังหลายบ่ได้ระลึกเถิง เฮาจะฮู้ได้ก็ต่อเมื่อเฮาประพฤติปฏิบัติด้วยตั๋วของเฮาเองเนาะ ศรัทธาเนาะ เฮามีความสุขนะ ก็ต้องทำกั๋นอยู่บ่อยๆ ทำกั๋นอยู่หมั่นๆ เฮาจะได้บ่คึงบ่เคียด จะได้มีความสุข เบ่งบาน เบิกบานใจ๋ แล้วก็ต้องหื้อศรัทธาญาติโยมตังหลายนั้นเนี่ย ได้กึ๊ดเถิงแบบนี้หมั่นๆ เนาะ ศรัทธาเนาะ อันจะเป๋นตี้จั้งตี้เปิ้ง อันจะเป๋นประโยชน์เกิดขึ้นกับตั๋วเฮาเองนะ หมั่นเยียะคนเดียวหยังคนเดียว หาโอกาส หาเวลา หาจังหวะ ทำคนเดียวหยังคนเดียว เนี่ย ถ้าเฮาทำอี้จิตจะอี้ได้ เฮาก็สุขใจ๋ละ นะ แม่แก้วพุทธสอนนะ ฟังอยู่เน่อ ชัดเจนดี สาธุนะ โยมเพ็ญศรี ศรีสุทธะ เพ็ญศรีสังฆพันธ์นะ แม่เฝ้ารอพระอาจารย์ออกรายการ จะได้โทรหา กราบ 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 แม่แก้ว โทรหาจื้นใจ๋ละ ได้ฟัง ได้อู้ก็จื้นใจ๋แล้วนะ แม่สุนันทา กาดีนมัสการพระอาจารย์ สาธุ สาธุนะ อันนี้ปี้สาว ปี้บัวคำ พิชัยวงศ์ บ้านเขต 14 นะ แม่กับศรีขันแก้วนะ ไหว้สาพระอาจารย์ ฟังทุกวันชัดเจน สาธุนะ บ่ได้ปะกั๋นเมินเลยเน่อ แม่กับศรีนะ แม่ชุติการ รอดพยัญ นมัสการพระอาจารย์ สาธุ สาธุ ฉากหลังดอก งามขนาดน้อนะ แม่พิสมัย ศรีเทพธรรมรงค์ กราบไหว้สาพระอาจ๋ารย์ แม่ติดต๋ามฟังอยู่เน่อนะ สาธุตวย แม่มาลี กราบนมัสการเจ้าพระอาจ๋ารย์ เจ้า จะออกกั๋นชั่วโมงนึ่ง ฮะ อันบ่ได้ตรวจ เจ้า ตันอาจ๋ารย์ละเดี๋ยวนี้ ก็บ่ได้ตรวจ อันก็บ่ได้ตรวจข้อสอบนิสิตกำเตื้อนี่ โอ้โห อาจ๋ารย์นักนะ เจ้า ป.โทตวย ป.ตรีตวย สาธุเจ้าอาจ๋ารย์ เจ้า เขียนเวลามา โยมแม่ได้ฟังธรรมะ กำหนดลมหายใจ๋ตวยตะกี้เจ้าอาจ๋ารย์ เจ้า ถ้ามันมา มันจะคุ้นชินเน่อแม่เน่อ เนาะ โยมแม่ก็ว่าเนี่ย มันใจ๋มันไปติ๊กๆ เจ้าอาจ๋ารย์นะ เฮาก็ฮู้ตันนึ่ง แต่พอดึงมาแล้วมันก็ไปแหมอีกแหละ เออ แสดงว่าเฮาทำบ่เถิงเตื้อ เฮาบ่ได้ใส่ใจ๋ บ่ได้ประพฤติปฏิบัติเถิงตี้ มันต้องหมั่นพอสมควรเจ้า มันต้องเยียะมันหมั่น มันเพียรพยายามนักๆ เนาะ แต่ เจ้า โยมแม่บ้านแม่น่ะมันละอ่อนเนาะ อ๋อ เข้าใจ๋ก่ะ เจ้า มันก็ตัดทิ้งภาระ ตัดเรื่องราวอะหยังก่อนนะ ถ้าห้ามบ่ตัดเนี่ย เจ้า มันก็ไปบ่ได้ละ เจ้า นั่นน่ะ ถ้าละอ่อนไปโรงเรียน จั่วใดโยมแม่ก็วิ่งเข้าเยียะเหมือนกั๋นนะเจ้า เดินจงกรมก็ได้ เฮายังเดินไหว เดินจงกรม ขณะตี้เท้าตี้ก้าวไป เท้าใดตี้ก้าวไปก็ฮู้ว่าเท้าตี้มันก้าวไป ก่อนก้าวฮู้ตั๋ว ขณะก้าวฮู้ตั๋ว ก้าวไปแล้วฮู้ตั๋ว นี่นะ พระอาจ๋ารย์ ตี้เฮาเดินจงกรมนี่ เฮาต้องหลับต๋าก่อเจ้า ไปหลับหยัง ถ้าหลับก็จ๋นเสาอะก่ะ แม่นเนาะ วันนั้นโยมแม่ฝึกจ๋นประตู๋ ไม่ได้หยัง เอาละ เดินจงกรมบ่เจ๋งหลับต๋าเหรอ อ๋อ มันเป๋นก๋านสร้างความเพียรเจ้า เออ เปิ้นว่า เวลาจงกรมเนี่ย วิริยะเพิ่ม แต่สมาธิลดนะ เจ้า แต่ถ้าเฮานั่งก็ดี นอนก็ดี สมาธิเพิ่ม แต่วิริยะความเพียรลด ตี้เฮาเดินจงกรมนี่ ก็เฮาเมาไปอันนี้ว่า เดินเนาะ เนาะ เจ้า บ่ต้องกำหนดหยังทั้งสิ้น เดินไปฮู้ไป เฮาเดินเท้าซ้ายก็ฮู้ว่าเฮาเดินเท้าซ้าย เฮาเดินเท้าขวาก็ฮู้ว่าเดินเท้าขวา ขึ้นอยู่กับว่าเฮาจะเอาละเอียดแค่ไหน เจ้า เนี่ย ในเบื้องต้นก็ดูก่อนว่าเฮาก้าวซ้ายอยู่หรือว่าก้าวขวาอยู่ ฮู้แค่เนี้ยเจ้า เจ้า ถ้าจะอี้เนี่ยมันจะบ่ค่อยฟุ้ง เจ้า แต่สำหรับบางคนเนี่ยนั่งแล้วมันฟุ้ง แต่บางคนนั่งแล้วหลับต๋าแล้วก็นิ่งสงบเลย สังเกตชัดเลย ครับ ก็ต้องทำมันหมั่น มันมาเป๋นช่วง ก็เจ้า เวลาเช้านี่ก็ได้เลยเจ้า ธรรมดามันเป๋นโลกิยะ ถ้าเป๋นฮัด มันเปิ้นตี้ มันได้บรรลุเป๋นโลกุตระนั่นเนี่ย อันนี้เปิ้นถาวร อ๋อ อันนี้เป๋นเรื่องปกติ เจ้า ทำมันหมั่น ทำหื้อเถิง แล้วมันจะเถิง เจ้า เน่อ เจ้า เจ้า ดีละ ดีละ เป๋นก๋ำลังใจ๋ เจริญในธรรมเน่อ แม่มาลีเน่อ สาธุ สาธุ เจ้า ดูแลสุขภาพเจ้า เจ้า โยมวีรศักดิ์ โยมป้อวีรศักดิ์ สาธุพระอาจ๋ารย์นะ โยมยงยุทธ มณีวรรณ ฟังตางวิทยุครับ ผู้ตี้ใจ๊นามแฝง โยมนัน อ๋อ โยมนันแหละ นานาจิตตังนี่นะ โยมนัน บ่ได้แนะนำตั๋วนะ โยมนันนี่นะ วันก่อนปะตี้ไหนฮะ โยมนัน งานตี้ไหนฮะ ว่ากั๋นอยู่ โยมต้อยชนิดา สาธุ นมัสการพระอาจ๋ารย์ มาสาธุ สาธุ นะ โมทนาสาธุโตย โยมแม่เพ็ญกาฟาง นมัสการพระอาจ๋ารย์เน่อ สาธุนะ แม่บัวทองทาแก้วนี่ ฟังพระอาจ๋ารย์อยู่ สาธุ สาธุ แม่สมสอน ยศเสนา อันนี้ก็ฟังตึงวัน สวดมนต์ตึงวัน จ่อมอันบาตรน้อยตึงวันอันนี้นะ สาธุโตย แม่เทียนแก้วหนองยาง กราบไหว้สาเจ้านะพระอาจ๋ารย์ แม่ฟังอยู่เน่อนะ สาธุโตยนะแม่นะ แม่เทียนแก้วหนองยาง แล้วก็อันป้อสิงห์ กันแก้วนะ สาธุ สาธุพระอาจ๋ารย์มา สาธุครับ แล้วก็ท่าน สท. บุญศรี ศรียอดนะ นี่ก็ฟังพระอาจ๋ารย์เป๋นระยะระยะ ทักทายมาเป๋นระยะเหมือนกั๋นนะนี่นะ แม่อุไรกันกอง กราบนมัสการพระอาจารย์ สาธุ ฟังตลอดเน่อนะ แล้วก็แม่กองคำนันตะปลู สาธุเจ้า ฟังอยู่เน่อนะ ฟังอยู่นัก ฟังอยู่หลายนะ ศรัทธานะ ส่วนท่านตี้บ่ได้โทรมาก็บ่เป๋นหยังนะ ศรัทธานะ สะดวกก็ว่ากั๋น เบอร์โทรศัพท์นะ หลายคนหลายท่านเนาะ มาฟังใหม่ก็ดี หยังก็ดี อยากโทร แต่บ่มีเบอร์โทรพระอาจารย์ ศรัทธาก็เตรียมปากกาเตรียมหยังไว้เนาะ หมายเลขโทรศัพท์ของพระอาจารย์คือ 0 8 6 8 3 4 9 2 6 0 กำนะ 0 8 6 8 3 4 9 2 6 0 นี่ หลายคนมาฟังใหม่ๆ บ่ฮู้จะโทรหาจะใด เปิ้นโทรหากั๋นเศร้าๆ ก็เลยบ่ฮู้เบอร์โทรพระอาจารย์นะ แม่เทียมฟ้าคำปาแล้วนะ นมัสการพระอาจารย์ ฟังอยู่เน่อ ชัดเจนนะ อันนี้ก็ฟังพระอาจารย์ตลอดเหมือนกั๋นเนาะ จะใดก็โมทนาสาธุ ศรัทธาญาติโยมตังหลายกู้คู่กู้คนด้วยนะ อย่าไปลืม สังเกตตั๋วเองบ่อยๆ บ่อยๆ บ่อยๆ เน่อ แล้วก็กราบขอบพระคุณครูบาอาจารย์ทุกรูปด้วยนะครับ นะ ทุกรูปทุกต๋นทุกองค์เนาะ ตี้ได้มีเมตต๋าฟังรายการกั๋นมาตลอด แล้วสุดท้ายโยมคำสุข โยธิน ทักทายพระอาจารย์มาตางเฟซบุ๊กไลฟ์เนาะ โมทนาสาธุ แล้วก็กราบขอบคุณครูบาอาจารย์ด้วยนะครับ